जय श्री राम जय हनुमान। এই পবিত্র দিনে 21 বার জপ করুন শ্রী হনুমান মন্ত্র। শত্রু নাশ হবে, বিপদ সংকট থেকে পরিবার ও সন্তান রক্ষা পাবে। জয় হনুমান চ্যানেলের সকল প্রিয় দর্শক বন্ধুদের মঙ্গল কামনার্থে শুরু করছি হনুমানজির এই পবিত্র মন্ত্র। হনুমানজি শক্তির মূল কারণ। হনুমানজি হলেন অঞ্জনী নন্দন, পবনপুত্র এবং শ্রী রাম ভক্তের শিরোমণি। তার শক্তি তিনটি স্তম্ভের ওপর দাঁড়িয়ে। হনুমানজির মন্ত্র জপ বা নাম স্মরণে মানসিক শক্তি সাহস বৃদ্ধি পায়, ফলে আপনি শত্রুর ষড়যন্ত্র বা কুপ্রভাবকে ভয় না পেয়ে মোকাবেলা করতে পারবেন। হনুমানজির কৃপায় শত্রুর পরিকল্পনা ব্যর্থ হয়, শত্রুর পথ নিজে থেকেই বন্ধ হতে শুরু করে। হনুমান মন্ত্রের কম্পন শক্তি আপনার চারপাশে অদৃশ্য সুরক্ষা বলয় তৈরি করে, যা নেতিবাচক শক্তিকে প্রবেশ করতে বাধা দেয়। তাই প্রত্যেক শনি এবং মঙ্গলবার অবশ্যই হনুমানজিকে চামেলি তেল ও সিঁদুর সহ প্রণাম করবেন তার আশীর্বাদ দ্রুত লাভ করবার জন্য। এবং হনুমানজির আরাধনা এবং মন্ত্রে শনি দোষ থেকে থাকলে তার প্রভাব প্রশমিত হয়। তাহলে আসুন এবার মনে ভক্তি এবং আস্থা রেখে আমরা শুনব হনুমানজির এই মন্ত্র। কারণ হনুমানজির আরাধনা মানে শুধু মন্ত্র জপ নয়, এটি এক আত্মশক্তি জাগরণের প্রক্রিয়া। সবাই বলুন জয় শ্রীরাম জয় হনুমান এবং সাবস্ক্রাইব করে রাখবেন আপনাদের জয় হনুমান চ্যানেলটিকে। মন্ত্র এবং মন্ত্রের উপকারিতা সংক্রান্ত আলোচনাই হলো জয় হনুমান চ্যানেলের মূল বিষয়বস্তু। ওম মিম ভীম হনুমতে শ্রীরাম দূতায় নমঃ। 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 ওম মিম ভীম হনুমতে
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय नमः। ॐ ऐं
हनुमते श्रीरामदूताय नमः। ॐ ऐं ह्रीं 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 हनुमते श्रीरामदूताय नमः।
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय नमः। ॐ ऐं
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय नमः। ॐ ऐं ह्रीं
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते
श्रीरामदूताय नमः। ॐ ऐं भीं हनुमते श्रीरामदूताय नमः। ॐ ऐं भ्रीं हनुमते श्रीरामदूताय नमः। ॐ ऐं भ्रीं हनुमते श्रीरामदूताय नमः। ॐ ऐं भीं हनुमते श्रीरामदूताय नमः। ॐ ऐं भ्रीं हनुमते श्रीरामदूताय नमः। ॐ ऐं भ्रीं हनुमते श्रीरामदूताय नमः।